สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นของมื้อนี้เนาะพี่น้อง วันพุธที่ 18 เนาะค่ะ 2 ทุ่มครึ่งลาวพัฒนาออก เห็นอยู่นี่ประวัติของสองเซียนดังเด้อค่ะ คลิปนี้จะมีสามเซียนดัง จะมีเด่นหลักสิบของเจ๊ตา แล้วก็ส่องสุวรรณ เลขลับวงในค่ะ สามเซียนดัง อ่านชื่อแล้วผู้ใดอยู่ในใจพี่น้อง รอรับชมรับฟังไปนำกันเนาะ เอาประวัติของเพิ่นสองเซียนดังมาเรียงกันไว้ ให้พี่น้องได้เห็น ของเพิ่นเข้า 73 37 นะ ส่องสุวรรณค่ะ เข้าไป 37 ตัวเน้นตัวเจาะเนาะค่ะ ตรงๆ ล่าง ของเลขลับวงในเข้าไปถึงวิ่งรูด 7 กับ 2 ไปโตกลับค่ะ 7 มาโตกลับ 73 ลาวออก 37 เป็นจั่งใดพี่น้อง เป็นตาตามต่อบ่ พิจารณาเด้อมื้อนี้ ทั้งสองเซียนเนาะค่ะ มาเบิ่งกันบัดนี้ เบิ่งของไผก่อนพี่น้อง ของส่องสุวรรณเนาะ เอาส่องสุวรรณก่อน ชอบแนวทางของเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ เตรียมแคปหน้าจอไว้ ลุ้นกันมื้อแลง แนวทางใหม่ของเพิ่น ส่องสุวรรณค่ะ เบิ่งประวัติเพิ่นอีกก่อน งวดหนึ่ง นั่น เพิ่นยังบ่หลุดเด้อพี่น้อง เข้าไปตัวหนึ่งอีกอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ วันที่ 16 เข้าไปเต็มๆ 37 แบบบ่ได้กลับเลย ล่าง ประวัติที่ผ่านมาเนาะค่ะ เอาแนวทางใหม่มื้อนี้ค่ะ มื้อนี้มาลุ้นใหม่ไปต่อ ส่องสุวรรณ ไปต่อ ลาวพัฒนาค่ะ วิ่งรูด ส่องสุวรรณเพิ่นให้มาวิ่งรูด 9 กับ 1 ค่ะ สองตัวห้าหางค่ะ 91 96 97 16 17 เบิ้ล 99 11 สามตัวสามหางค่ะ 916 917 991 วิ่งรูดเพิ่นเล่นตัวเดียวเด้อค่ะพี่น้อง เอามาใกล้กัน อันเจ๊ตาบ่เห็นอันเป็นอันว่าห้าหางเนาะพี่น้อง เขียนระยะบ่ถืก ขออภัยหลายๆ 1 ค่ะ เพิ่นวงกลมให้ แล้วก็มีห้าหางค่ะ สองตัว เป็นเน้น เพิ่นเน้นให้สองหางเนาะค่ะ ห้าหาง 16 กับ 17 ค่ะ 16 กับ 17 ที่วงกลมให้เนาะพี่น้อง ชัดอยู่เนาะ สามตัวค่ะ สามตัวสองหางเพิ่นเน้นให้ 916 917 ค่ะ วงกลมให้สองหางค่ะ เพิ่นเน้นส่องสุวรรณ ไผจะต่อกับเพิ่นก็เตรียมแคปหน้าจอเด้อค่ะ ส่องสุวรรณ ครับ ขอบบุญขอบคุณส่องสุวรรณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ให้ด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูง เอาแคปหน้าจอค่ะ ไผจะไปต่อกับส่องสุวรรณ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น ส่องสุวรรณ แคปหน้าจอไว้ มาไปต่อค่ะ แคปแล้วก็ไปต่อ เลขลับวงใน เอฟซีลับวงใน เป็นจั่งใดแน่เนาะ ไผได้ไผหมานนำเพิ่นบ่เนาะค่ะ ได้ก็ดีใจนำเนาะ เอฟซีลับวงใน วิ่งรูดเพิ่นมาถึงสองตัวค่ะ สายวิ่งสายรูด เพิ่นเข้าล่างเนาะค่ะ ลาวออก 702 สามตัวบน 37 ล่าง ของเพิ่นเข้าไป 73 เนาะค่ะ เข้าตัวกลับ ลับวงใน 13 หลุดไปค่ะ หลุดไปสองงวดค่ะ เจ๊ตาให้เบิ่ง เอา เอฟซีลับวงใน พิจารณาเบิ่ง รับชมรับฟัง ชอบก็จัดค่ะ ขัดก็ผ่านไปเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขลับวงในลาวพัฒนา เพิ่นให้มาค่ะ วิ่งรูด 6 กับ 4 สองตัวค่ะ สองตัวสี่หาง 64 63 41 40 ค่ะ เบิ้ล 66 44 สามตัวค่ะ 641 641 464 440 สองตัวค่ะ เพิ่นเน้นให้เทิงสองตัวเด้อค่ะ 6 กับ 4 วงกลมให้เทิงสองตัว 6 กับ 4 เน้นค่ะ สองหางสองตัว 64 กับ 40 ค่ะ เน้นให้สองหาง สามตัวเน้นหางเดียวค่ะ 440 เลขลับวงในค่ะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับวงใน ใครจะไปต่อแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ลุ้นมื้อแลงค่ะพี่น้อง 2 ทุ่มครึ่ง ลุ้นมื้อแลง 2 ทุ่มครึ่ง มาแล้วค่ะ หลัก 10 เดินดีพี่น้องเอ้ย ขอโทษขออภัยเอฟซี หลุดไปเนาะ หลัก 10 ไม่มาเลย บนล่างมาแต่ประกบสองตัวเนาะค่ะ มาแต่ประกบ มาตัวเดียวจับคู่ไม่เข้าเนาะ ประกบเข้า 0 กับ 3 ค่ะพี่น้อง เด่นหลัก 10 ของเจ๊ตาหลุดไปละเอฟซี กราบขอโทษขออภัยหลายๆ วันที่ 13 เข้าไปแต่ 8 เนาะค่ะ เข้าไป 8 หลักนี้หลุดไปแล้วเนาะพี่น้อง อ่ะ มาตามต่อค่ะ มื้อนี้ มื้อนี้มื้อใหม่ ไปต่อกับเจ๊ตา ก็แคปหน้าจอไว้พิจารณามื้อแลง หลัก 10 เดินดีค่ะ เด่นหลัก 10 บนเป็นบน ล่างเป็นล่าง มาใหม่แล้วค่ะ สูตรใหม่แล้ว หลัก 10 เดินดี เด่นหลัก 10 ค่ะ บน 7 ล่าง 4 ค่ะ เลขประกบสูตรนี้เจ๊ตามีสองตัวเด้อค่ะ ประกบให้ 1 กับ 0 จับคู่ให้ 71 บน ล่าง 40 เด้อค่ะ ล่าง 40 จับคู่ บนเป็นบน ล่างเป็นล่าง เจ๊ตาบ่ได้เขียนเนาะพี่น้อง ลืมเขียน นี่บนเด้อค่ะ 71 นี่บน 40 นี่ล่างเด้อค่ะ 40 นี่ล่าง ขอโทษขออภัยเอฟซี บ่ได้เขียนนั่น หลัก 10 เป็นล่างเป็นบนคือตัวนี้เนาะค่ะ ขออภัยหลายๆ นี่เบิ่งเอานี่ หลัก 4 เป็นหลัก หลัก 10 ค่ะ เดี๋ยวประกบใส่ 0 สูตรนี้สองหาง สองตัวสองหางค่ะ เจ๊ตาจับให้ ชอบก็จับ ขัด แคปหน้าจอเนาะค่ะ จับใส่กันเอา ใครจะเอา 41 หรือ 41 70 ไปแบบนี้เนาะพี่น้อง เลขประกบเนาะ เอาที่เฮามักเฮาชอบ แต่เจ๊ตาให้น้อยหาง ให้น้อยโตค่ะ สูตรนี้น้อยโต คู่ก็แค่สอง เอาไปลองเบิ่งค่ะพี่น้อง พิจารณา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ บ่มักก็ผ่านไป จะเป็น 70 หรือจะเป็น 41 เนาะ เอาที่เฮาชอบเฮามักล่ะค่ะ แต่ใครแน่นะฮะ สูตรนี้น้อยหางเนาะพี่น้อง น้อยโต คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ มื้อแลง 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน ขอให้พี่น้องมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพย่อมมาก่อนเสมอเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ